하이 스테이크 판돈이 크게 걸린의 뜻입니다. 이때 스테이크는 내기에 건 돈을 의미합니다. 내기에 건 돈을 스테이크라고 합니다. 그래서 하이 스테이크 그러면 내기에 건 돈이 높이 쌓여있는 거죠. 그래서 판돈이 크게 걸린의 뜻입니다. 기본적인 의미는 판돈이 크게 걸린 이렇게 이해하시면 되겠습니다. 그래서 큰 이익이 나거나 큰 손실이 나는의 뜻이죠. 이익 또는 손실이 크게 걸린 매우 중대하겠죠. 매우 중대한 매우 위험하겠죠. Very risky. High risk의 의미가 되겠습니다. This is a high stakes decision for parents. 이것은 부모들에게 매우 중대한 결정이다.